హరే కృష్ణ. హరే కృష్ణ అందరికి. భగవద్గీత లెవెల్ 2 కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాను. ఈరోజు భగవద్గీత యథాతథంలోని 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు అనేటువంటి అధ్యాయంలో ఇంతకుముందు చూసినటువంటి ఆ శ్లోకాల తర్వాత మిగిలినటువంటి శ్లోకాలను అంటే 14 నుండి మిగిలినటువంటి శ్లోకాలన్నీ ఈరోజు క్లాస్లో మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈ 14వ అధ్యాయమైనటువంటి గుణ త్రయ విభాగము యోగము అనేటువంటి అధ్యాయంలో మొత్తము 27 శ్లోకాల్లో ఇంతకుముందు కొన్ని శ్లోకాలను చూడడం జరిగింది. సో 1 నుండి 13 శ్లోకాల్లో వివిధ రకాలైనటువంటి అంటే హౌ ద సోల్ ఈజ్ కండిషన్డ్ బై ద మోడ్స్, ఆ ప్రకృతి త్రిగుణాల యొక్క బంధనలో ముఖ్యంగా ఈ అధ్యాయంలో ప్రకృతి త్రిగుణాలు ఏమిటి, అవి ఈ జీవుడిని ఏ విధంగా బంధిస్తూ ఉన్నాయి, ఆ లక్షణాలు ఉన్నప్పుడు ఏ విధంగా ప్రవర్తిస్తూ ఉంటుంటారు, మరి ఆ లక్షణాలతో ఉండేటువంటి వారి యొక్క అంటే మరణాంతరము వారికి ఎటువంటి ప్రభావాలు కలుగుతూ ఉంటుంటాయి, అందులో దీర్ఘకాలికంగా ఉండేటువంటి కలిగే ప్రభావాలు, మాధ్యమికంగా తర్వాత వెంటనే కలిగేటువంటివి, అలాగే మరణం తర్వాత ఆ స్వభావాల్లో ఉన్నటువంటి వారు ఏ విధమైనటువంటి స్థితిని పొందుతారు, అలాగే ఆ త్రిగుణాల నుండి ఎలా బయటపడాలి అనేటువంటి అంశాలను ఈ అధ్యాయంలో చూడడం జరుగుతుంది. సో ముఖ్యంగా 14 నుండి 15 అలాగే 16, 17, 18 ఈ శ్లోకాలలో ఆ త్రిగుణాల స్వభావంతో జీవించి ఉండడం వలన కలిగేటువంటి ప్రభావాలు ఏమిటి అని, అలాగే 19 నుండి 27 వరకు ఉండేటువంటి శ్లోకాలలో ఆ త్రిగుణాలను అధిగమించడం వల్ల కలిగేటువంటి ఫలితాలు, ఆ త్రిగుణాలను అధిగమించినటువంటి వారు ఏ విధంగా ఉంటారు అనేటువంటి అంశాలను చూడడం జరుగుతుంది. సో ఈరోజు క్లాసు ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరి హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరి హరే, హరే రామ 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 హరే హరే. సో ఈ అధ్యాయంలోని 14వ శ్లోకంలో ఆ భగవంతుడు ఈ విధంగా తెలియచేస్తున్నారు. అంతకుముందు ఆయన మనకి చెప్తున్నారు, ఓ కురునందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమోగుణము యొక్క ప్రధానమైనటువంటి లక్షణాలు అంటూ ఆ సత్వగుణము, అలాగే రజోగుణము, అలాగే తమోగుణము అనేటువంటి సత్వగుణంలో ఉండేటువంటి పరిస్థితులు, అలాగే రజోగుణంలో ఉండేటువంటి పరిస్థితులను, అలాగే తమోగుణంలో ఉండేటువంటి ఈ పరిస్థితులన్నీ కూడా ఇంతకుముందు నిన్న జరిగిన క్లాసులో చూడడం జరిగింది. ఇక ఆయన చెప్తున్నారు, ఇంకా మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండేటువంటి పవిత్ర లోకాలను, అంటే అక్కడ ఆ రజోగుణము తమోగుణము లేనటువంటి ఏవైతే లోకాలు ఉన్నాయో ఆ లోకాలకి ఆ సత్వగుణంలో ఉండేటువంటి వారు, ముఖ్యంగా గుణమందు ఉన్నటువంటి వారు ఆ బ్రహ్మలోకము లేదా జనలోకము వంటి ఆ ఉన్నతమైనటువంటి లోకాలను చేరుతారు అని చెప్తున్నారు. జ్ఞానులు ఉండేటువంటి పవిత్రమైనటువంటి లోకాలు కాబట్టి ఆ లోకాలు ఏదైతే ఉన్నాయో అవి ఆ రజోగుణానికి తర్వాత తమో గుణానికి అతీతంగా ఉండేటువంటి ఆ లోకాలలోకి వారు చేరుకోవడము, అక్కడ ఆ జీవులు, ఎందుకంటే ఆ మహర్షులు మహాభక్తులు ఉండేటువంటి లోకాలు కనుక అక్కడికి చేరుకున్నటువంటి జీవుడు ఆ లక్షణాలను పెంపొందించుకోవడం ద్వారా మరింత వృద్ధి చెంది ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశం ఉంటుంది అని చెప్తుంటారు. సో అలాగే ఇక 15వ శ్లోకంలో ఈ విధంగా చెప్తున్నారు, రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తతా ప్రలీనస్తమసి మూఢ యోనిషు జాయతే. సో ఇక్కడ రజసి అంటే రజోగుణము, ప్రళయం అంటే మరణమును, గత్వా అంటే పొంది, కర్మ సంగిసు జాయతే అంటున్నారు. అంటే కామ్యకర్మలందు ఆసక్తి కలిగినటువంటి వారు, అలాగే ఆ కామ్యకర్మలందు సహచర్యమును ఉండినటువంటి వారు అలాంటి వాటిలోనే పుడతారు అని చెప్తున్నారు. అంటే ఆ రజోగుణమునందు ఆ మనిషి రజోగుణం ప్రధానంగా జీవించి మరణించాడు అనుకోండి, ఇక ఆ కామ్యకర్మలలో నెలకొనేటువంటి ఆ కామ్యకర్మ అంటే పనులలో ప్రేరణ పొందేటువంటి వారిలోనే జన్మిస్తారు అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, తథా ప్రలీనస్తమసి మూఢ యోనిషు జాయతే అని చెప్తున్నారు. అంటే తమోగుణ ప్రభావంతో ఉండి మరణించినట్లయితే అటువంటి వారు ఆ జంతు జాతులలో పుడతారు అని చెప్తున్నారు. అంటే ఇక్కడ మనము ఆ ఆత్మ అనేటువంటిది ఏదైతే మానవ జన్మ పొందిందో, మానవ జన్మ పొందిన తర్వాత తిరిగి పతనం చెందేటువంటి అవకాశము ఉంటుంది అనేటువంటి విషయాన్ని ఇక్కడ మరలా తెలియచేస్తూ ఉన్నారు మనకి. ముఖ్యంగా ఆ రజోగుణంలో ఉండి మరణించినటువంటి వారేమో ఎప్పుడు కూడా పనులలో ప్రేరణలలో ఉండేటువంటి ఆ కామ్యకర్మలలో నిమగ్నమై ఉండేటువంటి వారిలో జన్మించడం జరుగుతుంది. అలా కాకుండా చెప్తున్నారు, తథ అంటే అదేవిధంగా, ఇక్కడ ప్రలీనస్తమసి అంటే ఆ తమో గుణంలో ఉన్నటువంటి వారు, మూఢ యోనిషు జాయతే అంటే ఆ జంతు జాతులలో వారు మరి తిరిగి పుట్టడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ సత్వగుణమునందు ఉండి ముఖ్యంగా లేదా సాంగత్వంలో భక్తుల సాంగత్యంలో ఉండడం వలన
రజో తమో గుణాలను అధిగమించి కనీసం ముందుగా తమో గుణాల నుండి బయటపడతాము. ఆ తర్వాత రజోగుణాల నుండి బయటపడి ఇక్కడ తమో గుణాల నుండి బయటపడి సత్వగుణంలోనికి వచ్చినప్పుడు అతడు ఆ ఆధ్యాత్మిక విషయాలపైన అవగాహన పెరుగుటము, తద్వారా ఆ బ్రహ్మ లేదా మహర్షులు ఉండేటువంటి జనలోకమైనటువంటి అటువంటి లోకాలలోకి వారు చేరుకోవడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ మనకు ఉండేటువంటి ఈ గుణాలు ఏవైతే ఉన్నాయో ఆ గుణాలు సాధారణంగా సత్వగుణము ఆనందము, జ్ఞానము, పాపముల నుండి ముక్తిని కలుగజేసేటువంటిది. అలాగే రజోగుణం ఏదైతే ఉందో అపరిమితమైనటువంటి కోరికలు, ఆ ఫలవంతమైనటువంటి చర్యలలో ఉండేటువంటిది. తామస గుణము పిచ్చి, ఉదాహరణ నిద్ర అనేటువంటివి. అలాగే ఇక ఈ సత్వం జ్ఞానం ద్వారా ప్రకాశింపజేసేటువంటి శరీర ద్వారాలు, నవద్వారాలు కూడా ప్రకాశవంతమైనప్పుడు సత్వగుణంలో ఉన్నట్లు చెప్తారు. ఈ రాజస గుణం ఏదైతే ఉందో ఇది ఎప్పుడు కూడా బంధనాలలో, అలాగే ఫలవంతమైనటువంటి చర్యలు, తీవ్రమైనటువంటి ప్రయత్నం చేయడము, అనియంత్రతను అనేటువంటి కోరికలను కలిగి ఉంటుంది, కాంక్షను కలిగి ఉండడము. ఇక చీకటి, జడత్వము, పిచ్చి, భ్రమ అనేటువంటిది తామస గుణం అని చెప్తున్నారు. అలాగే ఇక మరణం తర్వాత ఆ మహాత్ములు ఉండేటువంటి, భక్తులు ఉండేటువంటి ఉన్నతమైనటువంటి లోకాలకు చేరుకోవడం జరుగుతుంది సత్వగుణములో ఉన్నవారు. రజోగుణములో ఉన్నవారు ఇక ఎప్పుడూ కూడా నిరంతరము కామ్యకర్మలలో నెలకొనేటువంటి ఆ కార్మికులలో జన్మించడం జరుగుతుంది. ఇక మరణం తర్వాత జంతురాజ్యాన్ని పొందుతారు అని చెప్తుంటారు. సో ఇక ఇంకా మరి ఆ గుణాలలో చేసినటువంటి ఫలాలు ఏ విధంగా ఉంటూ ఉన్నాయి అనేటువంటి విషయాన్ని ఈ శ్లోకంలో ఆయన తెలియచేస్తూ ఉన్నారు. కర్మణ సుకృతస్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సో ఇక్కడ చెప్తున్నారు కర్మణ అంటే ఆ కర్మమునకు, అలాగే సుకృతస్య అంటున్నారు. అంటే పవిత్రమైనటువంటి సుకృతాలు, పవిత్రమైనటువంటి ఆహు అంటే చెప్పబడుతుంది అని చెప్తున్నారు. ఎప్పుడు అంటే సాత్వికము అంటే సాత్వికమైనటువంటి గుణంలో ఉన్నప్పుడు, నిర్మలం అంటే నిర్మలమైనటువంటి లేదా పవిత్రమైనటువంటి, ఫలం అంటే ఫలాలను. అంటే ఇక్కడ సత్వగుణంలో చేసినటువంటి కార్యాలు ఏవైతే ఉన్నాయో, ఆ పనులు ఏవైతే ఉన్నాయో వాటి యొక్క ఫలాలు పవిత్రంగా ఉంటాయి. అంటే సత్వగుణంలో ఉండి చేసేటువంటివి, సాధారణంగా సత్వగుణంలో ఉండేటువంటి వారు ఆధ్యాత్మికమైనటువంటి పనులలో ఎక్కువగా ఉంటుంటారు కనుక అవి పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి అని చెప్తూ ఉంటున్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన రజస అలా అని చెప్తున్నారు. రజస్సు అంటే ఇక్కడ ఆ రజోగుణంలో ఉండినటువంటి వారు ఆ ఫలం దుఃఖం అంటున్నారు. అంటే ఆ రజోగుణంలో సాంగత్వంలో ఉండిపోయినట్లయితే, ఆ రజోగుణ సంబంధమైనటువంటి పనులు చేస్తూ ఉన్నట్లయితే దాని ఫలితము దుఃఖాలు కలుగుతూ ఉంటుంటాయి అని చెప్తున్నారు. ఎందుకంటే ఆ కోరికలను నెరవేర్చుకోవడము, ఇంద్రియ తృప్తి అనేటువంటి ఆ విషయాలలో నిమగ్నమై ఉండడం ద్వారా అవి దుఃఖాన్ని కలగజేస్తాయని చెప్తున్నారు. అలాగే అజ్ఞానం తమస ఫలం అని చెప్తున్నారు. ఆ తమో గుణంలో ఉండి చేసినటువంటి పనులు ఏవైతే ఉన్నాయో ఆ పనుల వల్ల అజ్ఞానపు చీకట్లు కమ్ముకుంటాయంటే మన మార్గానికి అది బంధకారంగా ఉండి, ఒక చీకటి మార్గం ఉన్నా కానీ మనకు తెలియదు. చీకటిలో ప్రకాశం, వెలుతురు లేకపోతే మనకి ఏది ఉన్నా, పక్కన ఏది ఉన్నా కానీ తెలియదు. సో కనుక ఆ తమో గుణంలో ఉండేటువంటి వారు చీకటిలో ఉంటుంటారు కాబట్టి వారికి ఆ మార్గాలన్నీ కూడా మూసుకొని పోయిన విధంగా వారు ఉంటారు అనే విషయాన్ని ఇక్కడ మనం తెలుసుకోవచ్చు. అలాగే ఇంకా ఈ సత్వ రజో తమో గుణాలలో ఉండేటువంటి వారిలో ఎటువంటి విధంగా మనకి కనిపిస్తూ ఉంటుంటారు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తున్నారు. సత్వాత్ సంఖ్యాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాద మోహౌ తమసో భవతో జ్ఞానమేవ చ. ఇంకా ఇక్కడ చెప్తున్నారు
సత్వాత్ అంటే సత్వగుణము నుండి, సంధ్యాయతే అంటే పెంపొందిస్తుంది. ఏంటి అంటే జ్ఞానం. అంటే సత్వగుణము ఆ నిజమైనటువంటి జ్ఞానాన్ని కలగజేస్తూ ఉంటుంది అని చెప్తున్నారు. అలాగే రజసః లోభ, ఆ రజోగుణము నుండి, రజస అంటే రజోగుణము నుండి, లోభ అంటే లోభము, ఏవచ అంటే నిశ్చయంగా కలుగుతుంది. అంటే ఆ రజోగుణం వల్ల దురాశలు కలుగుతూ ఉన్నాయి అని చెప్తున్నారు. ఇంకా ప్రమాద మోహౌ తమసో భవతో జ్ఞానమేవచ అని చెప్తున్నారు. అంటే ఇక్కడ ఆ తమో గుణం ఏదైతే ఉందో అది ఆ ప్రమాదాలను, అలాగే ఆ పిచ్చిత నిర్లక్ష్యాన్ని, అలాగే మోహం, ప్రమాద మోహం అంటున్నారు ఇక్కడ. ఆ మోహాన్ని అది వృద్ధి చెందిస్తుంది తమో గుణము అని చెప్తున్నారు. సో సాధారణంగా 3 గుణాలలో ఉండేటువంటి ఒకే వ్యక్తి మనకి సాధారణంగా సత్వగుణంలో ఉన్నప్పుడు ఆ వ్యక్తి మనకి ఈ విధంగా ప్రకాశవంతంగాను, ఆహ్లాదకరంగాను, సంతోషంగాను కనిపిస్తూ ఉంటుంటాడు. సో నిజమైనటువంటి జ్ఞానం వల్ల సంతోషంతోనూ, ఆనందంగాను ఉంటుంటారు. సో కాబట్టి అలా కాకుండా ఇక వారిలో రజోగుణము అదే వ్యక్తిలో మనం చూస్తూ ఉన్నట్లయితే ఆ రజోగుణంలో తీవ్రమైనటువంటి కోరికల వెంట పరిగెడుతూ ఉంటుంటాడు. ఆ ఇంద్రియ తృప్తి కోసమే ప్రయత్నం చేస్తూ ఇక ఆ కృష్ణ భక్తి భావనను మర్చిపోవడం జరుగుతుంది. ఇక ఎప్పుడు నిరంతరం కూడా ఆ కోరికల వెంట పరిగెట్టడం ద్వారా అతనిలో లోభము అంటే ఆ దురాశ, నేను సంపాదించాలి, ఇది నాది, నేను దీన్ని పొందాలి, నేనే అధిపతిని అనేటువంటి ఒక భావాలతో ఉండిపోవడం జరుగుతూ ఉంటుంది అని చెప్తుంటాడు. ఇక ఒక వ్యక్తి అదే వ్యక్తి తమో గుణంలో ఉన్నట్లయితే ఈ విధంగా కనిపిస్తూ ఉంటుంటాడు. ఎందుకంటే ఆ తమో గుణములో నిర్లక్ష్యము, పిచ్చితనము అంటే ఇక అది ఎట్లా ఉంటుంటాడంటే ఏం చేయాలో ఏం చేయకూడదో తెలియనటువంటి ఆ స్థితిలో ఉండడం వల్ల ఇక వారి భవిష్యత్తు అంతా కూడా అంధకారంగా ఉంటుంది. తమో గుణంలో జీవించే వారి యొక్క భవిష్యత్తు అని చెప్తూ ఉంటుంటారు. సో ఇంకా మనకి ఆ ఈ 3 గుణాలలో మరణం తర్వాత పొందేటువంటి స్థితి ఏమిటి అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తున్నారు. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జగన్య గుణ వృత్తిస్థా అతో గచ్చంతి తామసాః. ఊర్ధ్వం అంటే పైలోకాలకు, ఏంటి మరి గచ్చంతి అంటే పొందుదవు, సత్వస్థ అంటే ఆ సత్వగుణమునందు ఉన్నటువంటి వారు ఊర్ధ్వలోకాలకి, అంటే మనం సాధారణంగా ఈ భూలోకంలో ఇక్కడ ఉండడం జరుగుతూ ఉంటుంటుంది. సో మరి ఇక్కడ ఉన్నటువంటి ఈ జీవుడు, మానవ దేహాన్ని పొందినటువంటి ఈ జీవుడు ఈ లోకాల్లో ఉండేటువంటి వాడు ఆ సత్వగుణంలో స్థితమై ఉన్నట్లయితే, అంటే ఆ త్రిగుణాలలో ఈ శ్లోకంలో ముఖ్యంగా మనకు భగవంతుడు తెలియచేసేటువంటిది ఏంటంటే ఆ త్రిగుణాలకు సంబంధించి కర్మల వలన కలిగేటువంటి ఫలితాలను ఈ శ్లోకంలో భగవంతుడు స్పష్టంగా తెలియచేస్తున్నారు. ఊర్ధ్వం గచ్చంతి సత్వస్థ అంటున్నారు. అంటే సత్వగుణంలో ఉండి కర్మలు చేసినట్లయితే వారు ఉన్నతమైనటువంటి లోకాలకి వెళ్తారు. ఇంతకుముందే చెప్పినట్లుగా ఆ మహాత్ములు, భక్తులు ఉండేటువంటి, మహర్షులు ఉండేటువంటి, లేదా ఆ బ్రహ్మ ఉండేటువంటి ఆ లోకాలకి వెళ్ళడం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. మరి అలా కాకుండా మధ్యే తిష్టంతి రాజసః అంటున్నారు. అంటే ఆ రజోగుణంలో ప్రధానమై కర్మలలో నెలకొని ఉన్నట్లయితే ఆ రజోగుణం సంబంధమైనటువంటి విషయాలలో వారు నిరంతరము పాల్గొంటూ ఉన్నట్లయితే ఇక వారి యొక్క స్థితి అక్కడే ఉండిపోతారు, ఆ మధ్యలోకాలలోనే ఉండిపోతారు. నిరంతరము ఆ కామ్యకర్మలలో పాల్గొనేటువంటి ఆ ఇక్కడ చెప్తున్నారు, రజోగుణంలో స్థితమై ఉండేవారు మధ్యలోకాలలోనే ఉండిపోతారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, జగన్య గుణ వృత్తిస్థ అదో గచ్చంతి తామసాహ అంటున్నారు. అదో గచ్చంతి తామసాహ, అధోగతి అంటే అదే అంటే ఇక్కడ అతమ లోకాలకు, అంటే ఈ మనం ఉండేటువంటి ఇప్పుడు ప్రస్తుతం ఉండేటువంటి లోకం కంటే కూడా ఇంకా అధమమైనటువంటి లోకాలు, మొత్తంగా ఈ 14 లోకాలలో 7వదిగా ఉండేటువంటి ఇక్కడ మనం ఉంటున్నాం, కింద 7 ఉంటాయి.
సో పైన ఇక్కడ 6, ఇక్కడ ఇది 7, తర్వాత కింద 7 లోకాలుగా ఉండేటువంటి 14 లోకాలలో కింది లోకాలలోకి పోతారు ఎవరంటే అదో గచ్చంతి తామసాహ అని చెప్తున్నారు. అంటే అధహ అంటే క్రిందికి పడిపోవడం, గచ్చంతి అంటే పొందడం. సో తామసాహ అంటే తమో గుణమునందు ఉన్నట్లయితే ఇక కింది లోకాలకు వెళ్తారు అని చెప్తున్నారు. చివరికి ఉండేటువంటి ఈ పాతాళ లోకం వరకు కూడా ఇక్కడ చేరుకోవడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో కాబట్టి మనం చేసేటువంటి కార్యాచరణ పరంగా సత్వగుణంలో ఉండేటువంటి వారు ఉన్నత లోకాలకు చేరుకోవడము, రజోగుణంలో ఉండేవారు ఈ భూగ్రహాలలోనే ఉండడము, తామస లోకాల గుణంలో ఉన్నవారు తక్కువ జాతులలో పుట్టడం, అంటే జంతు జాతుల్లో పుట్టడం. ఇక పవిత్రమైనవిగా ఉంటాయి ఫలాలు. అలాగే ఇది సత్వగుణంలో ఉండేవి. రజోగుణంలో ఉండేవి కష్టాలను కలగజేస్తాయి. తమస్సు గుణంలో ఉండేవి మూర్ఖత్వాన్ని. ఈ సత్వగుణం వల్ల నిజమైనటువంటి జ్ఞానం కలుగుతుంది. రజోగుణం వల్ల దురాశ కలుగుతుంది. తమో గుణం వల్ల పిచ్చి భ్రమలు కలుగుతాయి అని తెలియచేస్తున్నారు. సో ఇంకా చూసినట్లయితే చెప్తున్నారు ఇక్కడ, నాణ్యం గుణేభ్య కర్తారం యదా ద్రష్టాను ఉపశ్యతి గుణేభ్యచ్చ పరం వేత్తి మద్భావం సో అధిగచ్చతి. సో ఇక్కడ ఈ అన్ని ఇక్కడ చెప్తున్నారు, అన్ని పనులలో ఈ ప్రకృతి గుణములే అని, ఇతర వేరే ఏవీ లేవు అని ఎప్పుడైతే వివేకవంతులు తెలుసుకుంటారో, మరియు నేను వీటికి అతీతమైన వాడను అని తెలుసుకుంటారో, వారు నా దివ్య స్వభావాన్ని పొందుతారు అని చెప్తున్నారు. సో ఇక్కడ ముఖ్యంగా నాణ్యం అంటే ఇతరం కానటువంటిది. ఇక్కడ ఇతరులు వేరే ఏవీ లేకుండా ఉండేటువంటి, గుణేభ్య అంటే ఇతర ఏ గుణాలు లేకుండా, ప్రకృతి గుణ అనేవి లేకుండా ఇక్కడ. అలాగే మద్భావం సహా అధిగచ్చతి అని చెప్తున్నారు. అంటే ఆ భగవంతుణ్ణి దివ్యధామాన్ని చేరుకుంటారు. మరి ఎవరు చేరుకుంటారు అంటే ఇక్కడ చెప్తున్నారు, ఈ ప్రకృతి త్రిగుణాలే అన్ని పనులు చేసేటువంటి, మనం చేసేటువంటి ప్రతి కార్యం కూడా ప్రకృతి త్రిగుణాల వల్లనే జరుగుతుంది, మరి ఏ ఇతరది కాదు అనేటువంటి ఎవరైతే తెలుసుకుంటారో, ఆ తెలుసుకున్నటువంటి వివేకవంతులు, అంటే ఈ మనం చేసేటువంటి సర్వకర్మలు కూడా ప్రకృతి త్రిగుణాలే, అంతకు తప్ప వేరొక కర్త ఎవరు లేరు అనేటువంటి విషయాన్ని ఎవరైతే తెలుసుకుంటూ ఉన్నారో అటువంటి వివేకులు. అలాగే ఇంకా ఆ భగవంతుడు వీటన్నిటికీ కూడా, ఈ గుణాలకు, ప్రకృతి త్రిగుణాలకు ఆయన అతీతుడు అని ఎవరైతే తెలుసుకుంటారో అటువంటి వారు ఆ భగవంతుని యొక్క దివ్య దావాన్ని, ఆ దివ్య స్వభావాన్ని, ఆ ఆధ్యాత్మిక లోకానికి చేరుకునేటువంటి అవకాశం వారికి ఉంటుంది అని చెప్తున్నారు. సో అలా ఎరగకుండా ఉండేటువంటి వారు ఈ మధ్యలోకాల్లో లేదా అధమ స్థితులకు పడిపోవడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. అంటే ఇక్కడ ఈ ప్రకృతి త్రిగుణాలకు సంబంధించినటువంటి కర్మలను సరిగా అవగాహన చేసుకోవడం ద్వారా మనిషి సులభంగానే ఈ బంధనాలన్నింటి నుండి కూడా బయటపడతారు అని భగవంతుడు ఇక్కడ ఈ శ్లోకంలో తెలియచేయడం జరుగుతుంది. ఇంకా చెప్తున్నారు, గుణానేతానతి, హరే కృష్ణ, గుణానేతానన్యతీత్యత్రీన్ దేహి దేహ సముద్భావాన్ జన్మ మృత్యు జరా దుఃఖైః విముక్తో మృతమశ్నుతే. దేహదారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యము వాటి దుఃఖముల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వమును పొందుతాడు అంటూ తెలియచేస్తున్నారు. అంటే ఇక్కడ గుణానంటే ఆ గుణములు, అలాగే అతీత్య అంటే అతిక్రమించినటువంటి వాడు, త్రీన్ అంటే 3 గుణాలు, ఆ 3, దేహి దేహ సముద్భవాన్ అంటూ ఉన్నారు. అంటే దేహి అంటే దేహదారి,
ఆ దేహ సముద్భవాను అంటే దేహము వలన పుట్టినటువంటి, ఈ దేహం ద్వారా, ఈ దేహాన్ని పొందడం ద్వారా మనం పొందేటువంటి ఆ జన్మ మృత్యు జర అంటే వ్యాధిల వల్ల కలిగేటువంటి దుఃఖాలు. జన్మ మృత్యు జర దుఃఖై అని చెప్తున్నారు. అంటే జననము, మరణ, అలాగే ముసలితనం. జర అంటే ముసలితనం. ఆ ముసలితనం యొక్క దుఃఖాల నుండి విముక్తి పొందేటువంటి ఆహ్, విషయాన్ని చెప్తూ ఉన్నారిక్కడ. అంటే జీవుడు, ఈ దేహాన్ని పొందినటువంటి జీవుడు ప్రకృతి త్రిగుణాలను అధిగమించగలిగినప్పుడు జననము, మరణము, వృద్ధాప్యం అంటే ఆ ముసలితనము, అలాగే వాటి నుండి కలిగేటువంటి ఆ దుఃఖాల నుండి విముక్తి పొంది ఆ భగవంతుణ్ణి అవగాహనం చేసుకోవడం ద్వారా ఈ జన్మలోనే ఇక మరలా జన్మ, మృత్యు, జర, వ్యాధులు లేకుండా, దుఃఖాలు లేకుండా ఉండేటువంటి ఆ శాశ్వతమైనటువంటి దివ్యధామం అంటే అమరత్వమును పొందుతారు అని చెప్తున్నారు. అంటే ఎవరైతే సంపూర్ణ కృష్ణ భక్తి భావనలో ప్రస్తుత దేహంలో ఉన్నప్పుడు నిమగ్నమై ఉంటాడో, ఆధ్యాత్మిక స్థితిలో నిలవగలుగుతూ ఉంటుంటాడో, దాని ఫలితాన్ని ఈ శ్లోకంలో భగవంతుడు వివరిస్తూ ఉన్నారు. సో వారు ఈ జన్మలోనే అమరత్వాన్ని పొందుతారు. ఇక మరలా జన్మ అంటూ లేకుండా శాశ్వతంగా ఈ బంధనాలన్నింటినీ కూడా తెంచుకొని ఆ భగవంతుని యొక్క దివ్యధామాన్ని, ఆ ఆధ్యాత్మిక లోకానికి చేరుకుంటారు అని చెప్తున్నారు. సో ఆ విధంగా ఆ భగవంతుడు ఆ అర్జునుడితో ఈ 3 గుణాల యొక్క అంటే సత్వ, రజో, తమో గుణాల యొక్క ప్రభావాలను వివరించిన తర్వాత మరలా అర్జునుడు ఆ భగవంతుడిని అడుగుతూ ఉన్నాడు. హే ప్రభు, ప్రకృతి 3 గుణాలకు అతీతంగా అయిన వాడి లక్షణాలు ఏ విధంగా ఉంటాయి? అతడు ఏ విధంగా ప్రవర్తిస్తాడు? అతను 3 గుణముల బంధనమునకు అతీతం ఎలా అవుతాడు? అంటూ ఇక ఆ భగవంతుడు ఇక్కడ భగవంతుడిని అడుగుతున్నాడు అర్జునుడు. ఎందుకంటే ఆ 3 గుణాలను అధిగమించినటువంటి వాడు ఈ జన్మలోనే అమరత్వాన్ని పొందుతారు అని ముందుటి శ్లోకంలో తెలియచేస్తున్నారు. మరి అలా ఆ 3 గుణాలకి అతీతంగా ఉన్నటువంటి మానవుడి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి? ఆ 3 గుణాలను అధిగమించినటువంటి వాడు ఏ విధంగా ప్రవర్తిస్తూ ఉంటుంటాడు? అలాగే అతను 3 గుణాల బంధనమునకు ఎలా అతీతుడవుతాడు? ముందుగా ఆ 3 గుణాలను అతడు ఏ విధంగా దాటగలుగుతూ ఉంటుంటాడు అని అడుగుతూ ఉన్నాడు ఇక్కడ. సో ఇక దానికి ఆ భగవంతుడు సమాధానము 22, 23 ఈ శ్లోకాలలో, అలాగే మొత్తం 22, 23, 24, 25 శ్లోకాలలో ఆయన తెలియచేయడం జరుగుతుంది. సో శ్రీ భగవానువాచ ప్రకాశం చ ప్రవృత్తిం చ మోహమేవ చ పాండవ న ద్వేష్టి సంప్రవృత్తాని న నివృత్తాని కాంక్షతి ఉదాసీనవదాసీనో గుణైర్యో న విచాల్యతే గుణవర్తంత ఇత్యేవం యో తిష్టతి నేంఘతే. సో ఇంకా ఆయన ఆ భగవంతుడు దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు ఈ విధంగా చెప్తున్నారు. ఓ పాండుకుమారా, ప్రకాశం అంటే ప్రకాశము, అలాగే ప్రవృత్తించ అంటే ఆసక్తిని, ప్రవృత్తి అంటే ఆసక్తి, మోహం అంటే భ్రాంతి. సో అంటే ఇక్కడ ఆయన చెప్తున్నారు, ఓ పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు నా ద్వేష్టి అంటున్నారు. అంటే ద్వేషించనటువంటి వాడు. సంప్రవృత్తాని నా నివృత్తాని కాంక్షతి. కాంక్షతి అంటే కోరుకోనటువంటి వాడు. మరి వేటిని అంటే ఇక్కడ చెప్తున్నారు ఆయన, ప్రకాశము, ఆసక్తి, మోహము అవి కలిగినప్పుడు వాటిని ద్వేషించినటువంటి వాడు, అలాగే అవి లేనప్పుడు వాటిని కోరుకోనటువంటి వాడు.
అలాగే ఇంకా చెప్తున్నారు, భౌతిక గుణాల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోయేటువంటి వాడు. అలాగే ఈ గుణాల చేత ప్రవర్తించబోతున్నవని తెలుసుకొని, అంటే ఈ గుణాల ద్వారానే ఇవన్నీ జరుగుతున్నాయని తెలుసుకొని నిశ్చలంగా ఆత్మయందే స్థితి అయి ఉన్నటువంటి వాడు. ఈ అంటే ఇక్కడ అర్జునుడు అడిగాడు కదా, ఈ గుణాలను అతీతుడైనటువంటి ఏ లక్షణాల ద్వారా ఉంటాడు, అలాగే అతని ప్రవర్తన ఎలా ఉంటుంది, అలాగే ఎలా అధిగమించగలుగుడు అని అడిగాడు. కాబట్టి ఆయన లక్షణాల గురించి ఇక్కడ చెప్తూ ఉన్నారు. అంటే ప్రకాశము, ఆసక్తి, మోహం లేకుండా, వాటిని ద్వేషించకుండా, అలాగే లేనప్పుడు వాటిని కోరుకోకుండా, అలాగే ఈ గుణాల ద్వారా కలిగినటువంటి ఫలితాలకు సుఖ దుఃఖాలు, లాభ నష్టాలు అటువంటి వాటికి అస్థిరపడక కలవరపడకుండా ఇక వాటి యందు స్థిరంగా ఉండేటువంటి వాడు, సమదృష్టితో ఉండేటువంటి వాడు. అలాగే ఇక ఈ ఈ చేసేటువంటి పనులన్నిటికీ కూడా ఈ గుణాల వల్లనే జరుగుతుంది అని తెలుసుకొని ఒక నిశ్చలమైనటువంటి ఆత్మయందే స్థితిమై ఉండేటువంటి వాడు ఈ గుణాలు, అంటే ఈ త్రిగుణాలను అధిగమించిన వాడి యొక్క లక్షణాలు అర్జున అంటూ చెప్తున్నారు. ఇంకా మరికొన్ని లక్షణాలను ఈ శ్లోకాల్లో తెలియచేస్తున్నారు. సమ దుఃఖ సుఖ స్వస్థః సమలోష్టాశ్మకాంచనః తుల్య ప్రియా ప్రియో ధీరః తుల్య నిందాత్మ సంస్తుతిః మానాపమానయోస్తుల్య తుల్యో మిత్రారిపక్షయోః. ఇంకా చెప్తున్నారు, మానాపమానయోస్తుల్యః తుల్యో మిత్రారిపక్షయోః సర్వారంభ పరిత్యాగి గుణాతీత స ఉచ్యతే. సో ఇక్కడ ఇంకా ఆ 3 గుణాలకు అతీతుడైనటువంటి వాడు. సమ దుఃఖ సుఖ స్వస్థః అంటున్నారు. అంటే ఇక్కడ ఆ సుఖాలు దుఃఖాలు కలిగినప్పుడు ఒకే రీతిగా ఉండే, అంటే సుఖమైన దుఃఖమైన ఒకే విధంగా ఉండేటువంటి వాడు. అలాగే ఆత్మయందు స్థితుడై ఆనందము మరియు బాధను ఒకేలా చూసేటువంటి వాడు. అలాగే మట్టిని, రాయిని, బంగారమును సమదృష్టితో చూసేటువంటి వాడు. అలాగే కావలసినవైనా, అంటే ప్రియమైనవి అయినా, అప్రియమైనవైనా, అవాంఛనీయమైన వాటినైనా సమానంగా ఉండేటువంటి వాడు. ప్రశంసలు వచ్చినా, నిందలు వచ్చినా, గౌరవమైన అగౌరవమైన సమానంగా వాటిని స్వీకరించగలిగేటువంటి వాడు. స్నేహితుడైనా శత్రువైనా ఇద్దరిని ఒకేలాగా చూడగలిగేటువంటి వాడు. మిత్రారి పక్షయో అని చెప్తున్నారు ఇక్కడ. సో కాబట్టి ఆ శత్రువైనా మిత్రుడైనా ఒకేలా చూడగలిగేటువంటి వాడు. అలాగే సర్వారంభ పరిత్యాగి గుణాతీత స ఉచ్యతే, అన్ని భౌతిక కార్యకలాపాలను త్యజించినటువంటి వాడు, ప్రకృతి గుణాలను అధిగమించిన వాడు అని చెప్పబడతారు అర్జున అంటూ చెప్తున్నారు. అంటే ఈ 3 గుణాలను ఎవరు అధిగమిస్తున్నారు అని చెప్తున్నారు కదా. కాబట్టి సుఖ దుఃఖాలలో ఒకే విధంగా ఉండగలిగేటువంటి వాడు, సుఖాలు వచ్చినప్పుడు పొంగిపోకుండా, దుఃఖం వచ్చినప్పుడు బాధపడకుండా ఉండేటువంటి వాడు, ఆత్మయందే స్థిరమై ఉండేటువంటి వాడు, అలాగే ఆనందాల్లోనూ బాధల్లోనూ ఒకే రకంగా ఉండగలిగేటువంటి వాడు. అలాగే భౌతిక దృష్టిలో మట్టి వేరు, రాయి వేరు, బంగారం వేరు అనేటువంటి భావనలో ఉండిపోతాం ఈ ఆధ్యాత్మిక ప్రపంచంలో. మరి వాటిని కూడా సమానంగానే మట్టి అయినా, రాయి అయినా, బంగారమైన అన్ని భౌతిక పదార్థాలు కదా అనేటువంటి ఒక భావనలో ఉండిపోయేటువంటి వాడు. కావలసినవైనా, అవసరం లేనివైనా వాటిని సమదృష్టితో చూడగలిగేటువంటి వాడు. కావలసింది కదా అని దాన్ని ఎక్కువగా కావాలి అని, అవసరం లేదని వదిలేయకుండా అన్నిటితో కూడా సమదృష్టితో ఉండగలిగేటువంటి వాడు. ఇక ప్రశంసలైన, నిందలైన, గౌరవమైన అగౌరవమైన సమదృష్టి, అంటే సమానంగా స్వీకరించగలిగేటువంటి వాడు. జీవులందరినీ కూడా సమభావనతో చూడగలిగేటువంటి వాడు. అన్ని భౌతికమైనటువంటి ఆ ఇంద్రియ విషయాలకు సంబంధించినటువంటి వాటన్నిటినీ కూడా
అధిగమించగలిగినటువంటి వాడు, వదిలివేయగలిగినటువంటి వాడు. సో, అటువంటి మానవులు ప్రకృతి త్రిగుణాలను అధిగమించగలిగినటువంటి వాడు అని భగవంతుడు ఇక్కడ ఈ శ్లోకాలలో తెలియచేయడం జరుగుతుంది. సో, వారి యొక్క లక్షణాలను ఇక్కడ తెలియచేశారు. ఎలా ఉంటారు అనంటే ఎల్లప్పుడూ కూడా ప్రకాశవంతంగా, ఇంతకుముందు చూసాం సత్వగుణంలో అలా ఉండేటువంటి వారు. ఇవన్నీ ఆ సత్వగుణాన్ని అంటే ప్రకృతి త్రిగుణాలను అధిగమించిన వారి యొక్క లక్షణాలు. అలాగే వారు అంటే అధిగమించిన వాడు అని ఎలా చెప్తారు అనేటువంటి దానికి సో ఈ లక్షణాలను కలిగి ఉన్నట్లయితే వారు ఆ ప్రకృతి త్రిగుణాలను అధిగమించినటువంటి వారుగా భావించబడతారు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. సో సాధారణంగా ఈ 3 గుణాలను అధిగమించిన వ్యక్తి యొక్క లక్షణాలు అన్నిటి ఎడా సమస్థితిలో ఉండడము, తటస్థంగా ఉండడము, ఎటువంటి ఉద్వేగాలకు గురి కాకుండా ఉండడము, కావాలి అనేది ఇది పొందాలి, ఈ భౌతిక విషయాలపైన పరితపన లేకుండా, ఇతరులపైన అసూయ లేకుండా ఉండడము అనేటువంటివి ఆ 3 గుణాలను అధిగమించిన వారి యొక్క లక్షణాలుగా చెప్తాం. అతడు ప్రవర్తన గురించి మనం ఇంతకుముందు చూసినట్లుగా ప్రశంసలైన, నిందెలైన సమంగానే స్వీకరించగలగడం, గౌరవమైన, అవమానమైన, ఆనందమైన, దుఃఖమైన, వాంఛనీయమైన, అవాంఛనీయమైన, అలాగే ప్రతి దాన్ని కూడా సమానంగానే భావించగలగడం. అంటే మిత్రులైనా, శత్రువు అయినా, వీడు నా మిత్రుడు కాబట్టి ఒక రకంగాను, శత్రువు అని ఒక ఎందుకంటే ఈ మిత్రత్వము, శత్రుత్వము అనేటువంటి భావనలన్నీ కూడా మనం చేసుకున్నటువంటి కర్మల ఫలంగానే వచ్చేవి కనుక మిత్రుడు అయినా, ఇటు శత్రువు అయినా మనము వారు అంతకుముందు చేసుకున్నటువంటి ఆ కర్మల ప్రభావాల ద్వారానే దొరుకుతూ ఉంటుంది. సో కాబట్టి అలాగే భౌతికమైనటువంటి ఆ జడ పదార్థాలలో మట్టి అయినా, రాయి అయినా, బంగారమైన అన్నీ కూడా సమానంగానే చూద్దాం. ఇక ఈ 3 గుణాలను అధిగమించినటువంటి వాడు ఎల్లప్పుడూ కూడా ఆ భగవంతునికి శరణ పొందడమే, అలాగే మనసును స్థిరపరచుకొని ఆధ్యాత్మిక అభ్యాసంలో దృఢ నిశ్చయంతో ఆ కృష్ణ భక్తి భావనలో నిమగ్నమై ఉంటారు అని చెప్తుంటుంటారు. కాబట్టి ఎప్పుడు కూడా వారు విచిత్రంగా వ్యవహరించరు అని తెలియచేస్తున్నారు. మరి వారు ఎటువంటి పరిస్థితులలో అంటే ప్రక్రియలు వారు చేస్తూ ఉంటుంటే చెప్తున్నారు ఇక్కడ. మాంశయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నారు, ఎవరైతే అన్ని పరిస్థితులలోనూ నిశ్చలమైన పూర్తి భక్తియుక్త సేవలో నిమగ్నమై ఉండువాడు వెంటనే భౌతిక ప్రకృతి యొక్క 3 గుణాలను అధిగమించి ఆ బ్రహ్మస్థితికి వస్తాడు అర్జున అంటూ తెలియచేస్తున్నారు. సో కాబట్టి అంటే ఇక్కడ ఎవరైతే ఆ గుణరాహిత్యము అయినటువంటి అంటే ఆ గుణాలన్నింటినీ కూడా వదిలివేసినటువంటి వారు, ఆ ప్రకృతి త్రిగుణాలైనటువంటి 3 గుణాలని కూడా వదిలివేసినటువంటి వారు, ఇక వారు ఎప్పుడు కూడా ఏ కాల పరిస్థితులలోనైనా నిశ్చలమైన అంటే ఒక స్థిరమైనటువంటి ఇక ఆ భగవంతుని యొక్క భక్తి యుక్తమైనటువంటి సేవలోనే నిమగ్నమై ఉంటాడు అని చెప్తున్నాడు. మరి అటువంటి వారు ఎవరైతే దృఢ నిశ్చయంతో ఆ భగవంతుని యందే నిమగ్నమై ఆ భగవంతుని యొక్క భక్తి సేవలో నిమగ్నమై ఉంటారో అటువంటి వాడు ఈ భౌతికమైనటువంటి త్రిగుణాలను అధిగమించి ఆ బ్రహ్మ స్థితికి అంటే ఉన్నతమైనటువంటి స్థితికి, ఆ లోకాన్ని, ఆ భగవద్ధామాన్ని పొందగలిగేటువంటి స్థితిని అతడు పొందుతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఆయన ఇంతకుముందు అర్జునుడు అడిగాడు ఇవన్నీ విన్న తర్వాత, ఆ గుణరాహిత్యమైనటువంటి దివ్య స్థితిని పొందుటకు ఏంటి అక్కడ వారి యొక్క ఫలితం ఏంటి అని అడిగాడు. దానికి ఇక్కడ ఈ శ్లోకంలో భగవంతుడు సమాధానం చెప్పడం జరుగుతుంది. కాబట్టి ఆ గుణరాహిత్యమైనటువంటి వాడు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాడు అని తెలియచేస్తూ ఉన్నారు.
సో ఇంకా చెప్తున్నారు, బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, బ్రహ్మణోహి అంటే ఇక్కడ బ్రహ్మణ అంటే ఆ నిరాకార బ్రహ్మజ్యోతి అని, హి అంటే నిశ్చయంగా, ప్రతిష్టాహం అంటే నేనే మూల ఆధారము అని చెప్తున్నారు. అంటే ఇక్కడ ఆ ఆ నిరాకార బ్రహ్మమునకు నేనే మూల ఆధారము అని చెప్తున్నారు. అలాగే అమృతస్య వ్యయస్య చ అంటున్నారు. అమృతస్య అంటే అమృతమైనటువంటిది, అవ్యయస్య అంటే నాశనము లేనటువంటిది. అలాగే శాశ్వతస్య అంటే నిత్యమైనటువంటిది. ధర్మస్య అంటే ఇక్కడ సహజ స్థితి అని అర్థం. సుఖస్య అంటే సౌఖ్యము ఆర్ సుఖము అనేటువంటిది. సో అంటే ఇక్కడ చెప్తున్నారు ఆయన, అమృతమైనది, నశించనిది, శాశ్వతమైనది మరియు పరమ ఆనందమునకు సహజ స్థితి అయినటువంటి ఆ నిరాకార బ్రహ్మమునకు నేనే మూల ఆధారము అంటూ చెప్తూ ఉన్నారు. అంటే అమృతత్వము, అవ్యయము, శాశ్వతము, ఈ సాఖ్యత్వములు అనేటువంటివి ఆ బ్రహ్మం యొక్క సహజ స్థితులు అని చెప్తూ ఉంటుంటారు. మరి అటువంటి ఆ అమృతతత్వము, అలాగే అవ్యయము, శాశ్వతములు ఏదైతే ఉన్నాయో అటువంటి ఆ ఆధ్యాత్మిక అనుభూతి ఉండేటువంటి దానికి ఆ భగవంతుడే మూల ఆధారము అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు ఆయనే పరతత్వం యొక్క చరమ అనుభూతి అయి ఉన్నాడు అనేటువంటిది ఈ శ్లోకం ద్వారా మనకి అర్థం చేసుకోవాల్సినటువంటి అంశము. మనం సో కాబట్టి ఈ అధ్యాయంలో భగవంతుడు మనకి ఈ జీవుడు నిత్యమైనటువంటి, శాశ్వతుడైనటువంటి, ఆనందమయమైనటువంటి ఆ జీవుడు ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు వాస్తవానికి ప్రతి జీవి కూడా భగవంతుని యొక్క అంశే. మరి అటువంటి భగవంతుని అంశగా ఉన్నటువంటి ప్రతి జీవుడు కూడా నిత్యమైనటువంటి వాడు, శాశ్వతమైనటువంటి వాడు, ఆనందమయమైనటువంటి వాడు. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రపంచంలో భౌతిక వస్తువులతో, మూలకాలతో, 24 మూలకాలతో కలిగి ఉన్నటువంటి ఈ దేహాన్ని పొందుతూ ఉన్నాడో అప్పుడు ఈ ప్రకృతి సాంగత్వంలో ఆ త్రిగుణాలకు లోబడి అతడు పనిచేస్తూ ఉంటుంటాడు. సో వాటిని ఇక్కడ ఆ త్రిగుణాలు అంటే ఏమిటి, ఆ త్రిగుణాల సాంగత్వంలో కలిగేటువంటి ఫలితాలు ఏమిటి, మరి వాటిని అధిగమించడం వల్ల కలిగేటువంటి ఫలితాలు ఏంటి అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేశారు. ఈ 3 గుణాలలో మనం ఏ గుణంలో ఉంటే ఎటువంటి ఫలితాలు మనకు ఉంటాయి అనేటువంటి దాన్ని తెలియజేసి, అలాగే 3 గుణాలను అధిగమించడం ద్వారా కూడా కలిగేటువంటి ఫలితాలను తెలియచేశారు. సో కాబట్టి ఇక్కడ మనం ఈ అధ్యాయం ద్వారా తెలుసుకోవలసినటువంటి బాధ్యతాయుతమైనటువంటి ఎంపికల ద్వారా, అంటే మనకి విషయాన్ని తెలియచేశారు, ఆ విషయాల్లో ఏది మంచి ఏది చెడు అనేటువంటి విషయాలని శాస్త్రానులంగా చెప్పినటువంటి ఆ దివ్యమైనటువంటి జ్ఞానం, భగవద్ విజ్ఞానాల ద్వారా తెలియచేసబడినటువంటి అంశాల ద్వారా ఈ శరీరంలో ఉండగానే, ఎందుకంటే ఇక్కడ ఉండేటువంటి సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులలో విషయాలను గురించి ఆలోచించగలిగి నిర్ణయాలు తీసుకోగలిగేటువంటి శక్తి ఉన్నటువంటిది మానవ జన్మ. మరి ఈ జన్మలో ఉండగానే, ఈ శరీరంలో ఉండగానే మనకున్నటువంటి అవకాశాలు, ఏ గుణాలలో ఉంటే ఏ విధంగా ఉంటాము, మరి ఆ గుణాలను అధిగమిస్తే కలిగేటువంటి ఫలితాలు ఏమిటి అనేటువంటిది తెలియచేయబడింది. కనుకని ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి మనం ఎటువంటి జీవితాన్ని పొందాలి అంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడం, ఇక శాశ్వతంగా ఆ భగవంతుని యొక్క ధామంలో ఉండడం. ఎందుకంటే ఈ భౌతిక ప్రపంచంలో మనం వచ్చినప్పుడు 2 రకాలైనటువంటి అనుభూతులను పొందవచ్చు. ఒకటి
ఇక్కడ ఉండి కామ్యకర్మలలో నెలకొనడము, జనన మరణ చక్రాలలో నిరంతరము కొట్టుమిట్టాడుతూ ఉండడము. రెండవది ఆ భగవంతుని యొక్క జ్ఞానాన్ని తెలుసుకొని ఆ జ్ఞానము ద్వారా ఈ భవబంధనాల నుండి బయటపడేటువంటి విధానము, అదే ముక్తి మార్గము. మరి ఆ మార్గాలను చూపెడుతున్నారు. ఆ బాధ్యతాయుతమైనటువంటి ఎంపికల ద్వారా ఈ మార్గాలలో సూచించబడినటువంటి ఆ మార్గాలలో నుండి మనము బయటపడి ఉన్నతమైనటువంటి స్థితిని పొందడానికి, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి, జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ పరతత్వంని చేరుకోవడానికి ప్రయత్నం చేయాలని చెప్తున్నారు. అలాగే మనం ఇక్కడ అనుభవిస్తూ ఉన్నటువంటి కర్మలు, బాధలు, వాటన్నిటితో అంటే ప్రతి జీవుడు అంటే సాధారణంగా అన్ని జీవులకు కూడా కామన్‌గా ఉండేటువంటివి లక్షణాలు. జన్మ తీసుకోవడము, పెరగడము, కొంతకాలం నిలిచి ఉండడము, సంబంధితమైనటువంటి జీవులను ఉత్పత్తి చేయడము, తిరిగి మరలా క్షీణించడం. సో సాధారణంగా చేసేటువంటి కానీ మానవ జన్మలో ఉండగానే అన్ని జీవుల్లాగానే పుట్టడము, పెరగడము, మరణించడము ఒకటే కాదు మార్గం ఇక్కడ. సో ఆ భగవంతుని యొక్క విజ్ఞానాన్ని తెలుసుకొని, ఆ భగవద్ విషయాలను తెలుసుకొని, ఆ వైకుంఠ ధామాన్ని చేరుకోవడానికి సరైనటువంటి మార్గాన్ని ఎన్నుకోవాలి. సో ఇంతకుముందే చెప్పాము, ఇక్కడ ఉన్నటువంటి జీవులు 2 రకాలుగా ఉంటుంటాం మానవులము. ఒకటి బద్ధ జీవులు, ఇంకొకటి ముక్త జీవులు. బద్ధ జీవులు నిరంతరము కూడా ఈ భౌతిక విషయాలపైన మమకారాన్ని పెంచుకొని నిరంతరము ఈ భవబంధనాలలో చిక్కుకొని జనన మరణాలలో తిరుగుతూ పోవటం. ముక్త జీవులు ఆ భగవంతుని యొక్క విజ్ఞానాన్ని తెలుసుకొని భక్తి భావనలో ఆ భగవంతుని యొక్క విజ్ఞానాన్ని తెలుసుకొని భక్తి భావనలో స్థిరంగా ఉండడం ద్వారా ముక్తిని పొందేటువంటి మార్గం. సో కాబట్టి వాటిలో ప్రతి జీవుడి యొక్క పరమగమ్యమైనటువంటి ముక్తి మార్గం, భగవంతుణ్ణి చేరుకునేటువంటి మార్గాన్నే అనుసరించాలి. సో ఈ ప్రకృతి గుణాలు ఏవైతే ఉన్నాయో, సత్వ రజో తమో గుణాలు ఏవైతే ఉన్నాయో అవి మనల్ని ఈ బంధనాలలో కట్టివేస్తాయి. కానీ భగవంతుడు, దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానులు మనల్ని ఈ భవబంధనాల నుండి విముక్తి ప్రసాదిస్తాడు. కనుక మనమందరం కూడా భగవంతుని యొక్క సేవకులము అని భావించి ఈ భవబంధనాల నుండి బయటపడడానికి ఆ భగవంతుని యొక్క భక్తియుక్త సేవ ఒక్కటే ఏకైక మార్గము, సరళమైనటువంటి మార్గము అని తెలుసుకొని ఆ భగవంతుణ్ణి శరణుజొచ్చినట్లయితే ఆయన మనకి ముక్తిని ప్రసాదిస్తాడు. ఈ భవబంధనాల నుండి బయటపడించి ఇంటువంటి అధ్యాయాల్లో కూడా చెప్పడం జరుగుతుంది. ఎవరైతే నన్ను శరణుజొచ్చుతారో వారిని ఈ నా యొక్క దివ్యమాయ దాటటము సాధారణ జనులకు సాధ్యం కాదు, నా భక్తులు మాత్రమే దానిని అధిగమించగలరు అని చెప్పారు. కనుక ఆ భగవంతుడు మాత్రమే మనకి విముక్తిని ప్రసాదించగలిగేటువంటి వాడు. సో కాబట్టి సదా భక్తియుత సేవలో నిమగ్నమై ఉండటం ద్వారా మనము ఈ భౌతిక గుణముల సంగత్వము నుండి అత్యంత సులభంగా బయటపడగలము అని చెప్తున్నారు. అంతేకాకుండా ఎల్లవేళలా భగవత్ సాంగత్వంలో ఉండడం వలన ఉన్నతమైనటువంటి లక్షణాలను పొందగలుగుతాము. తద్వారా ప్రతి జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ పరంధాముని చేరుకునేటువంటి అవకాశం ఉంటుంది. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని నామాలను నిరంతరం జపిస్తూ ఆ భగవంతుని యొక్క సాంగత్వంలో ఉండడం ద్వారా ఈ భవబంధనాల నుండి బయటపడవచ్చు అని చెప్తుంటారు.